అదే వండే తర్వాత చేస్తాను, విజయనగరం షాపింగ్కి వెళ్తాను, తిరిగి వచ్చిన తర్వాత చేస్తానులే. చెప్పు ఇంకేంటి? సరే కూకరా, నా సంఖ్య నా సంఖ్య ఏటి గుంట్ల ఇంటికాడ ఉండమని తొండ్ర మన వెనకాల తిరుగుతారు అలా తొంపలాగా. అక్క రోజులన్నీ మళ్ళీ వెనక్కి వెళ్ళిపోతే చేస్తావా? నువ్వు పెళ్లి చేసుకోవడం మేనేతను, పక్క పిల్లలతో పాలపోతాను, పక్క మూడుతో పాలపోతాను. ఏంటి గోల్ చేస్తుండ్రు? సైలెంట్ గా ఉండొచ్చు కదా. ఫోన్ మాట్లాడడానికి మా బాధలో నేను గోడ కనిపెడతాను. మొత్తం అంతా కిటికీలో దూరుతూ కొంచెం అటింగ్ జరగదు కదమ్మా, దెమ్మడంలా కూర్చుని పోనవా? కళ్ళు కనబడి నలుగురు కూర్చొని నా ఇబ్బంది పడే. అంత ఇబ్బంది పడ్డానికి ఆధార్ కార్డు పెట్టుకుని బస్సు ఎక్కిపోవచ్చు కదా. ఆ బస్ గోల్ కూడా నీళ్ళంటాడు, సెంటర్ లో నాలుగుతో తాపట్లేదు.